눈물을 믿지 마라. 한 남자가 없는 듯 있습니다. 남자의 고독은 뜬 눈으로 서서 아무리 찾아도 보이지 않고 한참을 찾다 보니 뭘 찾는지 잊고 가로등처럼 사고가 경직됩니다. 과즙이 풍성한 복숭아 같은 여자는 함수율이 병적으로 높습니다. 가로등의 옆구리를 만지자 눈물이 불빛 사이로 새어나옵니다. 동지딸 긴 밤은 춥고 외로워 눈물은 얼어붙어 눈이 내립니다. 눈물은 인체의 방어기전, 눈물은 위장막 같은 속임수입니다. 눈물의 자기기만을 믿어서는 안 됩니다. 눈물은 전염성이 강해 눈물이 눈물을 부릅니다. 그 여자의 눈물은 현상 수배 중. 사소한 절망도 금기시 되고 희망의 연대를 적시는 균열 같은 눈물은 법으로 금지됩니다. 금지된 것은 유혹이 더 달콤하여 눈물에 빠져 죽은 원혼이 되더라도 그녀의 눈물을 닦아주고 싶은 충동은 여자의 요사스런 주문입니까? 진심은 진한 육수로 끓어오르고 사랑은 어묵탕으로 익어가는 밤에 눈물보다 쓴 소주를 마셔도 취하지 못하는 외로움은 남아 노숙을 해야 하니 누구의 잘못입니까? 빈 술병이 흘린 눈물이 마르면 새로운 날에는 새 이야기들이 눈물에 익숙한 자궁 속에서 출산 예정일을 기다립니다. 실컷 울고 정신을 차려보니 왜 울었는지 모를 일입니다. 그렇게 울고 나도 울 때뿐이지 울어봐야 눈물도 남지 않습니다. 투명한 남자가 있습니다. 믿을 수 없는 눈물에게로 홀린 듯 자꾸 마음이 갑니다.